ހަސީން ކޮބާ؟ ކިހިނެއް ލަކްސަނަ އިވެންޓް؟ އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ އިނގޭތޯ ޖައިޝަން. ތިބޭފުޅުންނާ އަޅުގަނޑު ބައްދަލުކޮށްލީ ހާދަ ނޮޅިވަރަމު. އާދެ، ތިބޭފުޅުންނަސް މި ހަފްތާ ފެށިގެން ކުރިއަށް ދިޔަ ވަރަކަށް ހަމަ މި އަޅުމެންނަށް އެންމެންގެ ވެސް ސަމާލުކަން ހުއްޓިފައި އެއްކަމަކަށް ވެގެން ދާނެ. ހުރިހާ ބޭފުޅުން ވެސް އަޑުއައްސަފަވާނެ ލަކުސަނާގެ ވާހަކަ. މިވަގުތު އަޅުގަނޑު މަޑުކޮށްލާ މިހިރީ ހާދަ ނޮޅިވަރަމުގެ މި ހިތްގައިމު މާހައުލުގެ ތެރެއިން ވެސް ފާހަގަކޮށްލެވޭ ދަރިވަރުން ތައުލީމު ހާސިލް ކުރަމުންދާ ސްކޫލްގެ ގޯތި އެތެރޭގަ. ދެން މިވަގުތު ވެސް މިތާގަ މި ހަރަކާތްތައް ފެށިގެން ކުރިއަށް ދާއިރުގަ އަޅުގަނޑާއެކު މިވަގުތު ލަކްސަނަ ޓީމްގެ ބޭފުޅަކަށް ވަޑައިގަންނަވާ ތިބޭފުޅުންނަށް މިކަމާ ގުޅޭ އިތުރު މައުލޫމާތު ދެއްވުމަށްޓަކާ، މިވަގުތު އަޅުގަނޑާއެކު މި ޕީސް ފައުންޑޭޝަންގެ ފަރާތުން ޖެނެރަލް ސެކްރެޓަރީ މުހައްމަދު ސޮބާހް. ވަރަށް ބޮޑަށް މަރުހަބާ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ދެން އަޅުމެން މި ހަރަކާތްތައް ފެށިގެން މިހާރު ކުރިއަށް މިދަނީ. ދެން ފާހަގަކޮށްލަން ޖެހޭ އަޅުމެން ރޭގަ މި ހަރަކާތްތައް ފެށިގެން ކުރިއަށް ދިޔައިރު ވަރަށް ރަނގަޅު ފެށުމެއް ގޮތުގަ ވަރަށް ގިނަ ބަޔަކު ފާހަގަކުރެއްވި. ހާއްސަ ގޮތެއްގަ ޖަމްޢިއްޔާ ޖަމާޢަތްތަކާ ރަށުގެ ރައްޔިތުންނާ ގުޅިގެން މި ރަށުގެ މި މަސައްކަތްތައް ކުރިއަށް ދާކަން. ދެން މައިގަނޑު ގޮތެއްގަ ހަމަ އަހާލަން ބޭނުން ވަނީ މި ފަސްވަރަކަށް ދުވަހުގެ މުއްދަތަށް ގާތްގަނޑަކަށް މި ޕްރޮގްރާމްތައް ކުރިއަށް ދަނީ. ދެން އެކި ސަރަހައްދުތަކުގަ ދެން މިވަގުތު އަޅުމެން 8 ޖެހިއިރު މި ފެށި އިރުގަ ދެން މިއަދަށް ހުރި ކޮން ހަރަކާތްތަކެއްތޯ ތިބޭފުޅުންގެ މި ބެލުމުގެ ދަށުން ކުރިއަށް ގެންދާ؟ އާދެ، ހަމަ ތި ދެންނެވިހެން މި ރަށުގެ ހުރިހާ ރައްޔިތުން ޝާމިލުވާ ގޮތަށް މި ލަކްސަނަ ޕްރޮގްރާމް ކުރިއަށް މި ދަނީ. ދެން މިއަދަކީ މީގެ ފުރަތަމަ ދުވަސް. މިއަދު އަޅުގަނޑުމެން މި 8 ޖެހިއިރު ފަށާ މިވަނީ ބިޒްނަސް ޕްލޭނިން ވޯކްޝޮޕެއް ހުރިހާ މުއައްސަސާތަކުގެ ބޭފުޅުންނަށް. ދެން އެއާ އެކުގަ އަޅުގަނޑުމެން މިއަދު އެބަ ވަރަށް ހާއްސަ އަދި ޕްރޮގްރާމް ކުރިއަށް އެއީ ޒުވާނުންނަށް ހާއްސަ މަސްރޭހެއް. ދެން މަސްރޭހާ އެކުގަ އަޅުގަނޑުމެން އެއްވަގުތެއްގަ އިތުރު އެހެން ޕްރޮގްރާމްތަކެއް ކުރިއަށް ފެށިގެން ދާނެ. އޭގެ ތެރޭގަ މި އަންހެނުންނަށް ހާއްސަ ދުރާލާ ވޯކްޝޮޕް ކިޔާ މެންޓަލް ހެލްތް ވޯކްޝޮޕަކާ އަދި ސްކޫލްގެ ބައެއް ގްރޭޑްތަކަށް ހުރި ޕްރޮގްރާމްތަކެއް ހަމަ އެއާ ފެށިގެން ދާނެ. ދެން މިއަދަކީ އަޅުގަނޑުމެން ފުރަތަމަ ދުވަސް ކަމުން އަދި މިއަދަކީ ސްކޫލް ކިޔަވަދޭ ދުވަހެއް ކަމުން މިއަދު އަޅުގަނޑުމެންގެ ގިނަ ޕްރޮގްރާމްތައް، އެންމެ ގިނަ ޕްރޮގްރާމްތައް ފެށޭ ދުވަހަކަށް ވާނީ މާދަމާ. އެހެންވެ މާދަމާ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތަކުގެ ތެރޭގަ ޓީޗަރުންނަށް ހާއްސަ ޕްރޮގްރާމްތައް، މުއައްސަސާތަކުގެ ވެރިންނަށް ހާއްސަ ޕްރޮގްރާމްތައް، އަދި މުވައްޒަފުންނަށް ހާއްސަ ޕްރޮގްރާމްތައް، އަދި މިނޫނަސް މި އިސްރަށްވެހިންނަށް ހާއްސަ ޕްރޮގްރާމްތަކާ، ރަށުގެ މެޑިކަލް ސްޓާފުންނަށް ހާއްސަ ޕްރޮގްރާމް، އެހެން ގޮސް މިހެން ވަރަށް ގިނަ ޕްރޮގްރާމްތަކެއް މާދަމާ ފެށެން ޝެޑިއުލް ކޮށްފަ މިވަނީ. މިއަދު މައިގަނޑު ގޮތެއްގަ ހަމަ ކުރިއަށް ދާނީ އަޅުމެން މި ޒުވާނުންނާއެކު އޮތް މަސްރޭސް. އިރާދަކުރެއްވިއްޔާ ވަރަށް ފޯރިގަދަ މަސްރޭހެއް ފެނުމުގެ އުއްމީދުގަ އަޅުގަނޑު މި ހުންނަނީ. ދެން ރޭވެސް އަޅުގަނޑު މަސްރޭހުގެ ވާހަކަ ދައްކާލީމަ، ޓީމްތަކުގެ ފަރާތުން އަޅުގަނޑަށް މީގެ ހުރި ޖޯޝާ ފޯރި ވަރަށް ބޮޑަށް ހާމަވެގެން ދިޔަ. މި އަހާލާ ހިތްވަނީ ކިހާއިރަކުތޯ މަސްރޭސް ފެށިގެން ކުރިއަށް ދާނީ؟ މަސްރޭސް އަޅުގަނޑުމެން ފަށަން މިއޮތީ 4 ޖަހާއިރު، ރިޕޯޓިން ޓައިމަކީ 4 ޖަހާއިރު، މަސް ބާނައިގެން ރިޓާން ވާން މިއޮތީ 8 ޖަހާއިރު. އިނގޭތޯ؟ ދެން އަދި އެ ހިސާބަކުން ނުވެ ނިމޭނެ. މަސްރޭސް އަޅުގަނޑުމެން ޝެޑިއުލް ކޮށްފަ މިއިންދީ 4 ޖަހާއިރު ފުރާފަ 8 ޖަހާއިރު އައިސް، 8 ޖަހާއިރު އޭގަ ހުރިހާ ޕްރައިސިންނާ ހުރިހާ ކަމެއް ނިންމުމަށްފަހުގަ އަދި އެރޭ އޮންނާނެ ހުރިހާ މަސްރޭހުގެ ބައިވެރި ހުރިހާ ރައްޔިތުންނާ ޒުވާނުންނާ އެކު ވަރަށް ހާއްސަ ކޮފީއެއް އެބަ އަޅުގަނޑުމެން އައުޓްޑޯ ބާބަކިއުއެއް ވެސް އެއާ އެއްކޮށް ކުރިއަށް ދާނެ. މި މަސްރޭސް ނިމޭނެ ކަމަށް އަޅުގަނޑު މި ބަލަނީ މިރޭ ތަންކޮޅެއް ލަސްގަޑިއެއްގެ ހީވަނީ. ޒުވާނުން ވީމަ މި ފޯރިވެސް ނަގާނެ ކަންނޭނގެ ލަސްވާވަރަކަށް. އަޅުގަނޑުމެން ހަމަ އޭތި ކުރިއަށް ދާނީ ޒުވާނުން ހަމަ އެއާގެން ކުރިއަށް ދާނެ. ވަރަށް ކެޝުއަލްކޮށް ވަކި ނިންމާ ޓައިމެއް ނެތް ކަމަށް ހީވަނީ ގާތްގަނޑަކަށް 11 12 ޖަހަންދެން އަޅުގަނޑުމެން ކުރިއަށް ދާނެ މިރޭ ހަރަކާތްތައް. ދެން އާންމުކޮށް ތިބޭފުޅުންގެ ހަރަކާތްތަކުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ވަރަށް ބޮޑު އެއްކަމެއް އިނގޭތޯ. މި ހަރަކާތްތަކުގަ ބައިވެރިވާ ފަރާތްތަކުގެ މެދުގަ މި ހޮވޭ ވަނަތަކާ އިއުލާން ކިހިނެއްތޯ މަސްރޭހުގަ މިކަންކަން އޮތީ؟ މަސްރޭހުގެ އެބައިން ހަމަ މަސްރޭހުގެ އެއްވަނަ، އެންމެ ގިނަ މަސް ބާނާ މި ދޯނި ނޫނީ ވެސަލް ހޮވުން. ދެން ހަމަ އެއާއެކު އެބައިން އެންމެ ބަރު މަސް. ދެން އެންމެ ބަރު މަސް ބާނާ ފަރާތަށް އެބަ ހާއްސަ މެޑަލް. އެންމެ ގިނަ މަސް ބާނާ ފަރާތަށް އެބަ. ދެން އަޅުގަނޑުމެން މިދި ކުރިއަށްދާއިރު އަޅުގަނޑުމެން ހަމަ މި ފައިސާ އިނާމު އެބަހުރި ހަމަ ހުށަހަޅާ މި ވަނަވަނައަށް ދާ ފަރާތްތަކަށް. ދެން އެންމެ ގިނަ މަސް ބާނާ ފަރާތާ އެންމެ ބަރު މަސް ބާނާ ފަރާތަށް އަޅުގަނޑުމެން މިދަނީ މަސްރޭހުގެ ހާއްސަ ލަކުސަނާގެ ހާއްސަ މެޑަލްއެއް ލިބިގެން ދާނެ. ދެން މިވަގުތު އަޅުގަނޑުމެންނަށް ސްކޫލްގެ މި ހޯލް ތެރޭގަ ކުރިއަށްދަނީ ބިޒްނަސް ޕްލޭނިން ސެޝަންއެއް. ދެން މައިގަނޑު ގޮތެއްގަ ހަމަ މި ރާވާލެވިފައިވާ ހަރަކާތްތަކަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ފާހަގަކުރެވޭ އެއްކަމެއް އެކި އުމުރުފުރާތަކަށް ހާއްސަކޮށްގެން އެކި ހަރަކާތްތައް ތިބޭފުޅުން ކުރިއަށް ގެންދާކަށް. މައިގަނޑު ގޮތެއްގަ މިގޮތަށް މި ހަރަކާތްތައް ކުރިއަށް ގެންދިޔުމުގެ އެންމެ ބޮޑު އެއް މަޤްޞަދަކީ ކޮބައިތޯ؟ އާދެ، މި ލަކުސަނާގެ އަޅުގަނޑުމެންގެ އެއް ޓާގެޓަކީ ރަށުގެ އާބާދީގެ 80 ޕަސެންޓަށް މީގަ ބައިވެރިވެވޭ ގޮތަށް ފަރުމާކުރުން. އިނގޭ ދެން އަޅުގަނޑުމެން ހުންނާނެ އަނެއް ސްކޫލްތަކުގަ ވެސް ކޮންމެ ގްރޭޑަކަށް ހާއްސަކޮށް ޕްރޮގްރާމްތައް ޑިޒައިންކޮށްފަ އަދި ހުށަހަޅާދޭ ގޮތަށް ރޭވިފަ. ހަމަ މި މުއައްސަސާތަކުގަ ވެސް ހަމަ އެކި އެކި މި މިސާލަކަށް ލީޑަރސްއަށް ވަކި އެއްޗެހި މަސައްކަތުގަ އަދި ޓެކްނިކަލް ބޭފުޅުންނަށް ވަކި ހާއްސަ ވޯކްޝޮޕެއް. މި އެގޮތުން ބަލާއިރު އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތައް ރާވާލެވިފަ މިހިރީ ހުރިހާ އެންމެންނަށް، ހުރިހާ ގިންތިތަކެއްގެ، ހުރިހާ ފަންތިތަކެއްގެ އަންހެން ފިރިހެން ވެސް ބައިވެރިވެވޭ ގޮތަށް ޕްރޮގްރާމްތައް ރާވާލެވޭ. އެގޮތުން އަޅުގަނޑުމެންނަށް މި ވޭތުވެދިޔަ ލަކުސަނަތަކަށް ބަލާއިރު ވެސް، މިސާލަކަށް ބަލަމާ ހިނގާ ނިންމާފަ މި ދިއްގަރުގަ، ރައްޔިތުންގެ 87% ބައިވެރިވި އިނގޭތޯ. މިހާރު އަޅުގަނޑުމެންނަށް ނޮޅިވަރަމުން ފެންނަ މި ތަފާސް އަޅުގަނޑުމެން ލިބިފަހުރި ސްޓެޓިސްޓިކްސްއަށް ބަލާލައިފިއްޔާމު މީތި ހީވަނީ އެއަށްވުރެސް ބޮޑުވާނެހެން އިރާދަކުރެއްވިއްޔާ އިނގޭތޯ. ދެން އަޅުމެންނަށް އިނގޭތޯ ހަމަ މި އައިޓީގެ ބަޔާ މުޅި ޖުމްލަކޮށް އޯގަނައިޒިންގެ ބަޔާ ވެސް ވަރަށް ފުރިހަމަ ގޮތެއްގަ އަޅުމެން މިތާ މި އިއްޔެއިން ފެށިގެން ހަރަކާތްތެރި ވި ފަހުން ވަރަށް ބޮޑަށް މިކަންކަން އަޅުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ. ހާއްސަ ގޮތެއްގަ ރައްޔިތުންގެ ބައިވެރިވުން މީގަ އިސްކޮށް ތިބޭފުޅުން މި ގެނެވޭނެ ނުވަތަ އަދާކުރެވޭނެ ގޮތަކާ މެދު އެކަމާ މަޝްވަރާކޮށް ރައްޔިތުންނާ މި ހިއްސާ ކުރާކަން އަޅުމެން ހަމަ ވަރަށް އުފަލާއެއްކޮށް ފާހަގަކުރަން ބޭނުންވޭ. ދެން މިއަދުގެ މިދާ ބިޒްނަސް ޕްލޭނިން މީގަ އެހެން ސެޝަން ތަކާ މިއާ ތިބޭފުޅުންގެ ވިސްނުމުގެ ދަށުން ހުރި ތަފާތަކީ ކޮބައިތޯ މިވަގުތު އަޅުމެންނަށް މި ސްކޫލް ހޯލް ތެރޭގަ ކުރިއަށްދާ؟ ބިޒްނަސް ޕްލޭން މިހާރު ޑޮކްޓަރ ނައުޝާދު ނަންގަވާދެއްވާ ސެޝަންގެ ބޮޑަށް އަލިއަޅުވާލަން އަސްލު ރަށްރަށުގެ އަނެއް މި ތަރައްގީއަށް ޑިވެލޮޕްމަންޓަށް ބޭނުންވާ ޕްރޮޖެކްޓްސްތަކަށް ފަންޑު ހޯދާނީ ކިހިނެއްތޯ؟ އެއަށް ބޭނުންވާ ޕްރޮޕޯސަލް މިސާލަކަށް މި ގްރާންޓްސް، އެކި އެކި އިންޓަރނޭޝަނަލް ގްރާންޓްސް ނޫނީ އަދި ހަމަ ލޯކަލީ ލިބޭ ގްރާންޓްސްތަކަށް އެމީހުންގެ ކްރައިޓީރިއާއާ އެއްގޮތަށް ޕްރޮޕޯސަލް ހަދާ، ޕްރެޒެންޓޭޝަން ހަދާނީ ކިހިނެއްތޯ؟ އެހެން އަސްލު މީގެ ފައިދާ ވާނީ ރަށުގެ މި މުއައްސަސާތަކުގެ ބޭފުޅުން ބައިވެރިވަނީ. އެބޭފުޅުން މިސާލަކަށް ރަށުގެ ތަރައްގީއަށް ހުރި ޕްރޮޖެކްޓްތައް ނޫނީ އިތުރަށް އަދި ވިސްނާ ޕްރޮޖެކްޓްތައް ވެސް އެޕްރޯޗް ކުރަންވީ ތަންތަނާ، އެޕްރޯޗް ކުރަންވީ ގޮތާ، އެޕްރޯޗް ކުރަންވީ ޓައިމިން މި ހުރިހާ އެއްޗެއް އެބޭފުޅުން އެނގޭނެ. އަސްލު މީގެ ފައިދާއަކީ އަޅުގަނޑު އަމާޒަކީ ރަށުގެ ތަރައްގީއަށް އިތުރު ހަރުފަތަކަށް ގެންދަން މި ޕްރޮގްރާމް ސަބަބުން ވާހަކަ ރައްޔިތުންނަށް އިތުރު މުއްސަނދިކަމެއް ލިބިގެންދިއުން އެއީ އަޅުގަނޑުމެންގެ ޓާގެޓަކީ އިނގޭތޯ. ދެން މިއަހަރުގެ މުޅި ޖުމްލަ ތިބޭފުޅުން ކުރިއަށް ގެންދާ ދެވަނަ ލަކްސަނާ ޕްރޮގްރާމް މި ކިހާ ވަރެއްގެ ބައިވެރިވުމެއް ރަށްރަށުން ލިބިގެން ދާކަމަށް ތިބޭފުޅުން ފާހަގަކުރަންތޯ؟ އަދި އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހަމަ ކޮންމެ އަހަރަކަށްފަހު އަހަރެއް މިދަނީ މީގެ ތަރުހީބު ބޮޑުވަމުން އިނގޭތޯ. ދެން ހަމަ މިއާއެކު މިފަހަރު އަޅުގަނޑުމެންނާއެކު ޕީއެސްއެމް މީގެ ބައިވެރިވުމަކީ ވެސް މީ ހަމަ ވަރަށް ބޮޑު މި އިތުރު ހަރުފަތަކަށް އަޅުގަނޑުމެން މި އެންމެ ހަރުފަތެއް ނޫން، ތަންކޮޅެއް ގިނަ ހަރުފަތަކަށް އަޅުގަނޑުމެން މި ގިރާ ކޮށްލެވުނީ އިރާދަކުރެއްވިއްޔާ. އެހެންވީމަ މި އިވެންޓަށް ލަކުސަނޭ ކޮންމެ އަހަރަކަށްވުރެ އަހަރެއް ކޮންމެ ރަށެއްގަ ވެސް މިދަނީ އިތުރުވަމުން. އަދި ހަމަ ފާހަގަކޮށްލާނަން އަޅުގަނޑުމެން މިސާލަކަށް މި ނޮޅިވަރަމަށް އައިރު ނޮޅިވަރަމުން ރައްޔިތުން ނޫނީ މި ކައުންސިލުން ވަރަށް ބޮޑަށް ބަލަމުން އައި ދިއްގަރުގަ ކަންތައްތައް ދިޔައީ ކިހިނެއްތޯ، އޭގެ ކުރީ ދިޔައީ ކިހިނެއްތޯ، އެއަށްވުރެ ރަނގަޅު ކުރެވޭތޯ. އެހެންވީމަ ބައިވެރިވުން ވެސް ހުރިހާ ގޮތެއް. އެހެންވީމަ އަސްލު މީތި ކޮންމެ ބައެއް ވެސް އެ ރަށެއްގެ ބޭފުޅުން ވެސް ބޭނުންވޭ ކުރިން ބޭއްވުނު ރަށަށްވުރެ ރަނގަޅު. އެހެން އަޅުގަނޑުމެން އެކަންޏެއް ނޫން އެގޮތަށް ބޭނުންވަނީ. ރައްޔިތުން ވެސް ބޭނުންވޭ، ރަށް ވެސް ބޭނުންވޭ. އެހެންވީމަ މި ހަމަ ތަރުހީބު ވަރަށް ބޮޑު، ﷲ ރަޙްމަތާއެކު ހަމަ ކުރިއަށް ދަނީ، ތަރުހީބު ދަނީ ބޮޑުވަމުންކަން ހަމަ ފާހަގަކޮށްލެވެނީ އިނގޭތޯ. ދެން ސްކޫލް ކުދިންގެ ވެސް ކިޔެވުން އޮތް ދުވަސްވަރަކަށް ވުމާ އެކުގަ، މި ސްކޫލް ކުދިންނަށް އަމާޒުކޮށް ކަންކަން ކުރިއަށް ގެންދިއުމަށް ކޮންމެސް ވަރެއްގެ ދަތިކަމެއް އަޅުގަނޑު ހީވަނީ ހަމަ އުޅެފާނެ. އެހެން ނަމަވެސް މި ރަށްރަށުން ވަރަށް ގިނައިން ކުރާ ސުވާލެއް އާންމުކޮށް އަޅުމެން މި ތިބޭފުޅުން ލަކްސަނާ މާނައިގެ ތެރޭގަ ވެސް ބިނާކުރުމުގެ ވަރަށް ބޮޑަށް އެބަ ހަރަކާތްތަކުގެ މާނަ ވަރަށް ބޮޑަށް މީގެން އަޅުމެންނަށް ދޭހަވެގެން އެބަދޭ. ދެން ސްކޫލް ކުދިންނަށް މި ހުޅުވާލައިގެން ނުވަތަ ސްކޫލް ކުދިންނަށް މި ލަކްސަނާ ޕްރޮގްރާމްގެ ދަށުން މި އޮތް ފުރުސަތުތަކަކީ ކޮބައިތޯ؟ އާދެ، މި އަޅުމެންގެ ޕްރޮގްރާމްތަކުގެ ތެރޭ އެންމެ ގިނަވާނީ ސްކޫލް ކުދިންނަށް ޕްރޮގްރާމްތައް. އިނގޭތޯ، އަޅުމެން ބަލާލައިފި ކަމަށް ވަންޏާމު ހުންނާނެ ސްޓަޑީ ސްކިލްސް. އިނގޭތޯ، ކެރިއަރ ގައިޑެންސް ސީނިއަރ ކުދިންނަށް. ހަމަ އެއާއެކުގަ އެކި އުމުރުފުރާތައް، އެކި ގްރޭޑްތަކަށް ހާއްސަކޮށް ނަމާދު ވޯކްޝޮޕް. އިނގޭތޯ، ދެން ހަމަ މިސާލަކަށް އަނެއް ދީނީ އަޚްލާގާ ބެހޭ ދީން ޑެއިލީ ކިޔާ ޕްރޮގްރާމްތަކެއް ހުންނާނެ. ހަމަ ވަކިވަކި ގްރޭޑްތަކަށް ހާއްސަކޮށްފަ. އިނގޭތޯ، މި ހުރިހާ ކުދިން އެއްކޮށް އެ ވާގޮތަކީ ކޮންމެ އެއްޗެއް ވެސް ޑިލިވަރ ކުރާ ކުދިން ވީމަ އުމުރުފުރަޔަކަށް އެއްގޮތަށް އަޅުމެންގެ ޑިލިވަރީ އިންނާނެ. އެހެންވީމަ އުމުރުފުރާތަކަށް ވަކިވަކިން އަޅުގަނޑުމެން ބާއްވަނީ. ހަމަ އެއާއެކު މިސާލަކަށް ސްކޫލަށް ބަލާލައިފި ކަމަށް ވަންޏާ ސްކޫލްގެ ޓީޗާސްއަށް ހާއްސަ ޕްރޮގްރާމް ހުންނާނެ، ސްކޫލްގެ ސީނިއަރ މެނޭޖްމަންޓަށް ހާއްސަ ޕްރޮގްރާމް ހުންނާނެ، ސްކޫލްގެ މި ސަޕޯޓް ސްޓާފްތައް އެހެން ކަހަލަ އެޑްމިނިސްޓްރޭޓިވް އެބޭފުޅުންނަށް ހާއްސަ ޕްރޮގްރާމްތައް ހުންނާނެ. ހަމަ އެއާއެކު އަޅުގަނޑުމެން އަދި މި ދެ އަހަރު އަޅުގަނޑުމެން މި ވޭތުވެދިޔަ ދެ ލަކުސަނައިން އަޅުގަނޑުމެން މި އެޑުކުރީ އޭއައި އިނގޭތޯ. ހަމަ މި ޓީޗާސްއަށް ކިހިނެއްތޯ އެބޭފުޅުން ކިޔަވަދިނުމުގެ އޭއައި ޔޫސްކޮށްގެން އިތުރަށް މުއްސަނދި ކުރެވޭނެ ކިޔަވަދިނުން އިނގޭތޯ. ސްކޫލަކީ ލަކުސަނާގެ އެންމެ މުހިއްމު އެއް ބައިވެރިޔާ އިނގޭތޯ. އަދި އަޅުގަނޑު ހަމަ ދާނެތޯ ޕޭރެންޓުންނަށް. ޕޭރެންޓުންނަށް އަޅުގަނޑު ހުންނާނެ މިފަހަރު އިންނާނެ ތިން ވޯކްޝޮޕެއް އިންނާނެ. އޭގެ ތެރޭ އެކައްޗަކީ މިސާލަކަށް ސްކްރީން އެޑިކްޝަން، އަނެކައްޗަކީ ޓީނޭޖް ޕޭރެންޓިން، ދެން ހަމަ އިންނާނެ ޖެނެރަލް ޕޭރެންޓިން ޓިޕްސް ކިޔާދެއްވާ. އެހެން ޕޭރެންޓްސް ވެސް އިންނާނެ ތިން ވޯކްޝޮޕް އެއްބޮޅެއް ޕޭރެންޓުން ހާއްސަ. އެހެން ސްކޫލަކީ މި ލަކްސަނާގެ ގިނަ ހަރަކާތް އަޅުގަނޑު ދަންނަ ގާތްގަނޑަކަށް 60%އަށް ވުރެ މަތި މިދަނީ ބޮޑަށް ހަމަ ސްކޫލް ތެރޭގަ. އެއީ އަނެއް، އެއީކީ އަނެއް ހައިރާން ވާންޖެހޭ ކަމެއް. އެއީ ދެއްތޯ ކުރިއަށް އޮތް ޖީލް. ދެން އަދި ހަމަ އަޅުގަނޑުމެންގެ އެއް ޕްރޮގްރާމް ދާނެ އަނެއް ލަކްސަނާ ތެރޭ ކުރިއަށްދާ ފުރަދާނަ ކިޔާ ޕްރޮގްރާމެއް. އެއީ އަޅުގަނޑުމެން ނަގަނީ ކޮންމެ ސްކޫލެއްގެ އެންމެ ސީނިއަރ ދެ ގްރޭޑްގެ ކުދިން ނަގައިގެން ލަކްސަނާ ކުރިއަށްދާއިރު އެކުދިންނަށް ޕްރޮގްރާމް ދާނެ ރައުންޑް ދަ ކްލޮކް. މާނައަކީ މިސާލަކަށް މިއަދު އެ ޕްރޮގްރާމް ފެށޭނެ 2 ޖަހާއިރު. ފުރަދާނަ ފެށިގެން ކޮންމެ ދުވަހަކުވެސް ނިމޭނީ އެދޭ ވަރަށް ލަސްފަހުން. މިއަދު 2 ޖަހާ މިސާލަކަށް މާދަމާ އެކުދިންގެ ޕްރޮގްރާމް ފެށޭނެ ފަތިސް ނަމާދު. ފެށިގެން ގޮސް ރޭގަނޑު އިރުއޮއްސެންދެން. އެކި ކަހަލަ އެކުދިންނަށް ބޭނުންވާ އެކި ކަހަލަ މިސާލަކަށް ޕާސަނަލް ބްރޭންޑިން، ފައިނޭންޝަލް ލިޓްރަސީ، ކެރިއަރ ގައިޑަންސް، މި އުއްމެޓިކް ތިންކިން، ޔުނިޓީ އޮފް ޕާޕަސް، އަދި މީގެ އިތުރުން ދީނީ ވަރަށް ބައިވަރު ޕްރޮގްރާމްތައް އެކުދިންނަށް ހާއްސަވެގެން ދާނެ އިނގޭތޯ.